어리석음의 만병통치약은 통찰이다. 누구나 자신을 대단하게 생각합니다. 하지만 그럴 만한 이유가 없을 때 더욱 그렇게 생각합니다. 누구나 자신의 행복을 꿈꾸며 자신을 경이로운 존재로 여깁니다. 희망은 과장된 약속을 만들고 그 약속은 나중에 충족되지 못하는 경험이 되곤 합니다. 현명한 자는 그러한 혼란에 빠지지 않습니다. 그는 계속해서 최선의 것을 희망하면서도 늘 최악의 경우를 이성적으로 대비하기에 불행이 닥쳐도 마음의 평정을 유지합니다. 목표를 향해 관역을 높이 드는 것이 좋긴 합니다. 그러나 자신과 자신의 일을 이성적으로 파악해 관역을 낮출 줄도 알아야 합니다. 우리는 이성적이고 냉정한 통찰을 통해 우리의 희망을 현실에 맞게 바로잡을 수 있습니다. 모든 어리석음에 대한 최고의 만병통치약은 통찰입니다. 위기를 기회로 삼아라. 익사의 위기에서 가까스로 수영을 배우게 되는 경우가 있습니다. 이처럼 불가피한 상황을 통한 행동으로 갑자기 명성을 얻게 되는 경우도 있습니다. 이런 위기의 상황을 통해 많은 이들이 자기만의 용기를 가지게 되고 심지어는 자신의 지식과 통찰력을 발견해내기도 합니다. 그런 동기가 없었더라면 소심함으로 인해 평생 묻혀 있었을 그런 능력들이 있습니다. 위기 또는 위험은 그것에 대처하는 그 사람의 마음가짐에 따라 진정 위기가 될 수도 기회가 될 수도 있습니다. 위기는 오히려 우리 내면에 잠재된 능력을 깨워주기도 합니다. 허공까지 살펴보라. 허공까지 낱낱이 살펴보는 사람들이 있습니다. 이들은 어떤 일을 시작하기 전에 늘 그 일을 조사하며 특히 사람들이 불신하는 일에 대해서는 성공 여부를 더욱 깊이 파헤쳐 봅니다. 그렇게 함으로써 좋은 출발을 확인해 일을 심각하게 추진하거나 아니면 선회할 여지를 늘 확보합니다. 신중한 자는 자신이 서 있는 바닥까지도 파악합니다. 이러한 신중함은 공부할 때, 사랑할 때, 통치할 때 쓰일 가장 중요한 예방책입니다. 지나친 확신은 망상일 뿐이다. 어리석은 자는 늘 지나친 확신에 사로잡힙니다. 판단이 잘못될수록 고집은 커집니다. 유연함으로 잃는 것보다 고집을 부려 잃는 것이 더 많은 법입니다. 세상에는 설득하기 아주 어려운 돌 같은 사람들이 있습니다. 자신의 확신에서 벗어날 줄 모르는 망상적인 고집쟁이들도 많습니다. 지나친 확신은 의지에 속하는 것이지 합리적인 분별력에 속하는 것이 아닙니다. 흘려 들을 줄도 알아야 한다. 어떤 이들은 매사를 비방하고 어떤 이들은 매사를 큰일로 만듭니다. 언제나 이들은 심각하게 이야기하면서 매사를 진지하게 여기고 그것을 싸움거리나 은밀한 일로 만듭니다. 짜증나고 불쾌한 일은 가급적 진지하게 받아들이면 안 됩니다. 그렇지 않으면 적절하지 못한 일에 휘말려 들게 될 것입니다. 흘려 들어도 될 일에 마음을 쓰는 것은 어리석은 짓입니다. 그렇게 되면 정말로 중요한 일은 방치되고 아무것도 아닌 일은 심각하게 받아들여져 큰일이 되어버립니다. 인생의 규칙 한 가지는 사소하고 짜증나는 불쾌한 일은 그저 흘려듣는 것입니다. 쉬운 일은 어려운 일처럼, 어려운 일은 쉬운 일처럼.
쉬운 일을 할 때는 자신감이 우리에게 부지의를 낳지 않게 하고 어려운 일을 할 때는 소심함이 용기를 꺾지 않게 해야 합니다. 어떤 일이 행해지지 않는 것은 그 일이 너무 쉬워 이미 행해진 것처럼 생각되기 때문입니다. 반대로 어려운 일이 행해지지 않는 것은 어려운 일을 슬쩍 보기만 해도 행동력이 마비되기 때문입니다. 커다란 의무를 두려워해서는 안 됩니다. 어렵고 힘들어 보이는 일은 쉬운 일보다 노력과 인내를 좀 더 필요로 할 뿐입니다. 아무리 어려운 일도 조금씩 천천히 해 나가면 쉬운 일처럼 해결될 수 있습니다. 쉬운 일은 어려운 일처럼, 어려운 일은 쉬운 일처럼 해야 합니다. 무시할 줄 알아야 한다. 어떤 일을 달성하기 위해서는 그것을 하찮게 여기는 것도 한 비결이 될 수 있습니다. 정작 구하려 할 때는 얻지 못하다가 나중에 신경도 쓰지 않고 있을 때 저절로 손에 들어오는 경우가 비일비재합니다. 우리가 추구하는 것은 도망가고 피하고 싶은 것은 우리를 뒤따릅니다. 이런 경우에 때론 무시하는 것이 가장 훌륭한 복수가 되기도 합니다. 망각보다 더 심한 복수는 없습니다. 망각은 무의 티끌 속에 모든 것을 묻어버립니다. 비방을 잠재우는 방법은 그것에 개의치 않는 것입니다. 비방에 대응하면 손해를 입으며 우리의 위신이 깎이고 적에게 오히려 유리할 뿐입니다. 때론 무시할 줄도 알아야 합니다. 스스로 물러날 줄 알아야 한다. 자신의 일이 자신을 떠나기 전에 스스로 그 일을 떠나보내는 것이 지혜의 한 원칙입니다. 태양도 아직 빛을 발할 때 구름 뒤로 몸을 숨깁니다. 사람은 치욕을 당하지 않기 위해서 제때에 물러날 줄 알아야 합니다. 세상이 자신에게 등을 돌리기를 기다리면 안 됩니다. 자신에 대한 세상의 존경심이 죽어서 매장되었다는 기분이 들 때까지 기다리고 있어서는 안 됩니다. 지혜로운 자는 시간과의 경쟁에서 스스로를 먼저 은퇴시키지 경주로 한가운데서 주저앉아 비웃음을 살 때까지 기다리지 않습니다. 진정 아름다운 여성은 시간과의 경쟁에서 현명하게 거울을 깨뜨립니다.